सो हे गाइस, वेलकम बैक टू माय न्यू अनदर ब्लॉग। तो सब कैसे हो? आई होप कि सब बढ़िया हो। तो आज है लक्ष्मी पूजा, तो इसलिए हमारा घर पे भी लक्ष्मी पूजा हो रहा है, तो देखते रहो। तो ये देखो, मेरा मम्मी सब कुछ प्रसाद रेडी कर रहे हैं तो लक्ष्मी पूजा के लिए। तो देखते रहो मेरे इस पूरा ब्लॉग को। এসো মা লক্ষ্মী, বসো মা লক্ষ্মী, থাকো মা লক্ষ্মী ঘরে ঘরে। এসো মা লক্ষ্মী, বসো মা লক্ষ্মী, থাকো মা লক্ষ্মী ঘরে ঘরে। গাছে থাকা ফুল ফলার মাঠে সোনার ধান, ও মা গাছে থাকা ফুল ফলার মাঠে সোনার ধান। দুধে ভাতে বেঁচে থাক মা তোমার সন্তান, ও মা তোমার সন্তান। এসো মা লক্ষ্মী, বসো মা লক্ষ্মী, এসো মা লক্ষ্মী,